চোখের পলক, কি তোমার রূপের ঝলক। এই আঁর ভিতরে এহন শীতল অই গিয়ে। ইতারা ইতারা ইটিং ফিটিং, আঁরা ইটিং ফিটিং। ন বুঝিলাম, ইতারা ইতারা ইটিং ফিটিং, তুঁই আর আঁই ইটিং ফিটিং। আচ্ছা, এই বাহিজ্যর ডরে আজকাল ঘরত্তুন বাইর অন বউত মুশকিল অই গিয়ে। এই মেঘলা নি, তুই হনো ইতারা দেইক্কোস টেইক্কোস নি হনো? আবার আঁরার ফিছাদি চাইয়ের নি? আরে ন, আঁই ন দেখি, আজ গোডা দিন ন দেখি, কিল্লাই হস না? কিল্লাই মানে? ন দেহস, আডে ঘাডে, ঝারে জঙ্গলে, বেক মিক্কা যাই আঁরা হাইলে ডিস্টার্ব গরে। ইতে যন্ত্রণায়। এই, এই, ইক্কা। দেইক্কো না, ধাক্কা মারি যারগই। ইয়া, তো হত্তুন আইয়েদ্দে? আসসালামু আলাইকুম। হ্যাঁ? ওয়ালাইকুম সালাম। এই, তুই আঁরে দেহাই মুখ ইয়ান লুকাইয়স কা, তোর মুখ বারা কি হনে বান্দরে মুইত্তো নাকি? না, না, ডর লাগেদ্দে। ডর লাগেদ্দে? কিল্লাই ডর লাগে? আঁর বান্ধবী কি বাঘ না ভাল্লুক? না, না, বাঘ ভাল্লুক ন তো। এই তুই ল হতা হইলে বাকুজ্জা আরো গুমুর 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 দিবো যাতে লাই। এই, আঁই অইলাম তো সোনা মিয়ার একমাত্র মাইয়াফোয়া। আর ডরাইলে তুই আঁর বাফরেও ডরাবি। কিল্লাই, আঁরা এই এলাহার নামি দামি জমিদার বংশ। তুই হন্ডে ডরাদ্দে, হন্ডে রাস্তার শিয়ানা উগ্গোরে। তুই ইতারে কিল্লাই ডরাবি, ইতার লয় আঁর কালেকশন কি? কানেকশন কি? এই, ইতে হদ্দে, এই, আরে, এপেনিরে তুই ন মাতিবি এপেনির লয়। আঁই এপেনিরে হদ্দে, আলাবু গরি, এ হতার লাই। আলাবু? অয়। আচ্ছা, আচ্ছা, যাই হোক, তার মানে তুই অইলে বাহাইজ্জা সামিচ। তুই হাইলে বাহাইজ্জা হই দে, তোরা কি মাইকিং গরিবার লাই, ইতার নামে? না, না, আঁই বাহাইজ্জা টাহাইজ্জারে ইয়া ন গরি তো, আঁর দোস্ত অইয়ে দে ইদ্রিস। দেইক্কো না? ইদ্রিস, ইবা হন? ওই পশ্চিম পাড়ার ইদ্রিসরে ন চিনো তুঁই? ওই, ইয়া আছে দে, জেসমিন, জেসমিন। হ্যাঁ। জেসমিনর ফুয়ারি। জেসমিনর ফুয়া, ইবা হন জেসমিন উডি? আঁই চিনি। ইন ওই ফারার, ওই ফারার। আঁই চিনি তো, ইতাল্লাই হইর আরি। হন জেসমিনর ফুয়া, হন হার ফুয়া, তুই এসব এগিন হবর লস দে। এ, তুই তো যাবি না, তোর ফোন বারা লাথি মারি। লাথি দেছো না, দেছো না, সামসাম। দেছো না। দে, দে। মদ খোয়া মানুষ, লাথি ন দে, এনে দিবার বান গইজ্জে দে, দিলে আবার গুনা অইবো। না, তোর নকা বুঝস, তোর বুদ্ধি আছে, আঁই জানি। হাজার অইলে সোনা মিয়ার মাইয়া ন না। মদ খোয়া মানুষ তো, আবার বেশি লাথি মারলে সমস্যা। হয়তো তো মদ খোয়া মানুষ মাইরা লাথি দিতে পারে, এনে লাথি দিবার ঢং গইজ্জি দে। কিন্তু বান্ধবী, সোনা মিয়া সওদাগরর মাইয়াফোয়া। হ্যাঁ। তুই মারিত পারিবি, তেলা বললাম তো দৌড়ি আরে দুই তিন। আরে না, আঁই যদি জমিদারর মাইয়াফোয়া অই, তইলে মত্তর গাত আত দন ন যায়। আর তুই এসব হতা বাদ দে। এ বাহাইজ্জার লয় আঁই হডে যাইয়ুম? এ বাহাইজ্জার ডরে আঁর লয় কেউ এখনো সুন্দর গরি হতাও হই ন পারে। আচ্ছা, ভালা হতা। বাহাইজ্জা টাহাইজ্জা ইন বাদ দে। আচ্ছা, হতা, এই আঁরে কেনে? বাবা। ইয়া, এই হবর কান নি তো? কি হবর এনে? এই, তুই তোয়ার দে? আরে, আঁই তোয়াইদ্দে মুজদারি লাম্বা আলা উগ্গা মানুষ। আহা, মুজদারি লাম্বা মানুষ কি? মুজদারি কি তোত্তে নাই দিনে? আরে, মুজদারি ন তো। তো? ওই মুজদারি লাম্বা আলা মানুষে ভালা বাঁশি বাজাইত জানে। আঁই তোয়াইদ্দে যে ভালা বাঁশি বাজাইত জানে, ইতাত্তুন আঁই বাঁশি বাজাবা কমপ্লিট গইজ্জুম। অহদার মসজিদে নাই হডে ফাইতাম, ইন তো থাকে দে ওই মাজারে সাজারে যারা এদ্দুর লম্বা লম্বা চুল, যারা ইতারা বাঁশি বাজায়, আরো কি ক্যাং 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 গরে বুলি হয় ইনেরি। তুই আর কি হবর আইন্নস দে? হবর আইন্নি দি, মুজদারি লাম্বা ওলা ন, ইন্দি লাম্বা ওলা ইতারার আইন্নি দি। চুল লাম্বা ওলা? ও, চুল লাম্বা ওলা। চুল লাম্বা ওলা কি তো? চুল লাম্বা তো জইক্কা তো তা দে ওটা। জইক্কা ন তো। আহা, এন এক্কান হবর আইন্নি। ও তুই উনিলি ফল অই যাবি বাজি। না, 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 আঁই ফল টল অইতো ন চাই। আঁই চাইদ্দে সব সময় ভালা থাকি, ফল অইলে তো মাইনষে আঁরে দলা মারিবো। ইয়া, ঘরত মাইদ্দি, আঁর একসর, আঁর খালা হয় যে, এই, মানে, তোরে বিয়া গরাইবো, বিয়া গরাইবো, বিয়া গরাইবো। এই বিয়ার এক্কান মতলব লইয়েরে আইস্যি দে তোর হাছে ইয়া। আরে বেডা, বিয়া শাদি এলদি ঝামেলা জিনিস। আঁই চাইলাম দে ফেম ফিরিতি গরি, হনো ডইলে আঁরো ইয়াত্তান হাডাই দিয়ো। এই ফেম ফিরিতি, ইয়ানর এক্কান নিশানা লই আইস্যি দিয়েরি। কি হস? তো আঁই কেন আইস্যি দিনে? ফেম ফিরিতি? ও। ফেম ফিরিতি লই বাজিতো চাইদ্দে আঁই বউত দেরি অয়। তোরে বাজাইতাম চাইদ্দে রে আঁইও। আঁর খালা হইয়ে দে, তোরে যদি আঁই বাজাইত পারি, আঁরে দিবো। আঁর মা নিজে হইয়ে দে। ওই ও। তুই কেন বাইজ্জুম তুই? আঁড়া আছে না তোর তো? আঁড়া আছে, আঁড়া আছে। ইয়া, ওই আঁরার ফাশর গ্রামর মধ্যে সোনা মিয়া ন আছে, সোনা মিয়া জমিদার। সোনা মিয়া লুচ্চা আছিল এক সমত। দূর। লুচ্চা আছিল এক সমত। জবরদস্ত লুচ্চা আছিল। আরে সোনা মিয়া ইতে ইজারা তোর তো বাইচ্চা ফেলাইয়ে দে। ও, ইজারা তে কেন বাইচ্চা? ও, ওই বলে ইতে বেশি লুচ্চা। এই সোনা মিয়া আছে তো, সোনা মিয়া? সোনা মিয়ার মাইয়া উগ্গো নাদুস নুদুস আছে তো। মানি, আঁই এই এহন আঁই ওই ইন্দি যাইতে সময় মধ্যে, আইবার সময় মধ্যে আঁর লয় বুঝুন না, এক্কিনি গরি, এক্কিনি গরি টাচ অইয়ে, হ্যাঁ? মানি, হতার টাচ এরি, এর ভিতরে আঁই তোর নাম গাই ফেলাই তো। এহন আঁর নাম গাইয়স দে ঠিক আছে, কিন্তু ইবা আঁর নাম লই ইবা গান নি? আহা, ইবা গাইবার ব্যবস্থা তুই গরিবি দে নি, নাকি আঁই গইত্তে যাইয়ুম না? বেশ কম অইলে টুকটাক কিছু আঁই দেহাই টেহাই দিম দে নি। কিন্তু অ ভাই, এত সুন্দর। ফরির মতো, ডাইরেক্ট ফরির মতো। আঁই দেখি দি, ফরির দইন ফাত দি। তুই আঁর ফোঁয়ারে যাবি না এক্কানা? আঁর ফোঁয়ারে যাবি না এক্কানা? যাইতে যাইয়ুম, হনো সমস্যা নাই। চল। আঁই যদি হনো ডইল্যা, মানে বাঁশির সুর-টুর হুনাইয়েরে হনো ডইল্যা মন্নান হনো ডইল্যা লইত ফারি, মন ইয়ানরে এমন ভাবে ফিঞ্জিরা বানাই আঁই রাই দিয়ুম দে, হনো ভাবে না হনো ভাবে আঁই বাইরে দিই। ঠিক আছে, ঠিক আছে। চল, চল। আচ্ছা, চল। তইলে চল। হইক্যা? ওই তো, ওইক্কেরি, ওইক্কেরি। ইবা ন লবি? ওই ইবা ন লবি? সরি, ইয়ান। যা, যা। স্যান্ডেল ফালাই দে। চল, চল, চল। ও বাজি, চল, চল না, তাড়াতাড়ি। আরে, সুন্দর লাগে না? আঁর আব্বা মার্কেটত্তুন যাইয়েরে কিনি আনি দিয়ে দে। এই বেডা, তোর তো মা বোন নাই? আঁই কই না, একটা কথা আছে, একটা কথা আছে, আইও না, আইও না। এই, আঁই যাই গই। তোর তো মা বোন নাই? আরে, মাও আছে কিন্তু বইন নাই তো। বইন আঁর তো দরহারও নাই। আঁর তো আপাতত তোঁয়ারে দরহার দে। আঁরে দরহার দে? টেম্পুয়ে তো আঁরে বরাবর কইয়ে, তোঁয়ার যে টানা টানা চোখ, চোগর উদ্দি মইষা চোগ। আরে, হে চোগ ন তো। ওই যে তুঁই সুন্দর গরি যে চোগর উদ্দি ভুরু আইক্যো, ইরে মইষা চোগত্তু হনো অংশ হম ন, হালা আছে। এই যে। এন ডরানি ডরাই দি, এন ডরানি ডরাই দি। আরে তুই মানুষ না জানোয়ার? আরে আঁই তোঁয়ার ফেডর ফোয়া না, তুঁই থাপ্পড়াইতে কা লাইগ্যো আঁরে? আস্তাগফিরুল্লাহ, ফেডর ফোয়া না? তুই হম না, তার 10 বছরর বড় অবি ওরা। আরে 10 বছর, 10 বছর বড় ন অইবা তুঁই আর। এই চো, তোঁয়ারে লই আঁরে লই বিয়া গইল্যে এক্কেবারে নাহলে জোয়ালে হাল জুইজ্জে ফান বরাবর ম্যাচিং অই যাইবো। নাহলে জোয়ালে হাল জুইজ্জে ফান মানে কি? ইয়ানর মানে তো ন বুঝিলাম আঁই। আরে মানে হাঁদা মিলি যাইবো দেরি। বাইচ্চা টাইচ্চা অইলে এক্কেবারে পারফেক্ট অইবো। এই, তোরে কি আঁই বিয়া গইজ্জুম হইলাম? হ্যাঁ? নাকি তোরে আঁই চিনি না জানি? তুই আঁরে তুই এর মিদি, তুই আঁরে তোত্তুন লাগি যার গই। তুই আঁরে ফুয়াছা অই ফেলা। হরে বিয়া, হরে শাদি। আরে গইজ্জুম তো বিয়া। আগদি তোঁয়ার লয় আঁর লয় মনর লেনা দেনা অক, ফরিচয় অক, ফেম ফিরিতি অক, পার্কত যাই ডলাডলি অক, এক্কেরে বাদাম টাদাম হাওনি অক। গাছত হাটল গোফর তেল। আরে মা, গোফেন লাম্বা তো ইয়ে। গোফ হাডি ফেলাইয়ুম। দরকার অইলে হাটল হাইবো সত, গোফ হাডিয়েরে হাটলর কুয়াই বেয়া ছিঁড়ি ছিঁড়ি হাইয়ুম। এই বেডা, এই, তুই আঁরে চিনস? আঁই হন? চিনি তো। হন তুই চিনস? সোনা মিয়ার মাইয়া ন না? তুই আঁর বাফর নাম জানিস, তারফরও তোর এত বড় সাহস? তুই আঁত্তুন বাইচ্চা লইবার চিন্তা ভাবনা গরস? বাইচ্চা আঁই ন লইয়ুম। হ্যাঁ। বাইচ্চা আঁই তোঁয়ারে দিয়ুম তো। বাইচ্চা লইবা দে তুঁই। বাইচ্চার বাফ অইয়ুম দে আঁই, মা অইবা দে তুঁই। আঁই, আঁরে ফলে ফাইয়ে দে না, তোর মতো কুত্তর বাইচ্চা আঁই ফেডত লইতাম? যা বেডা যা, যিক্কা ইচ্ছা সিক্কা যা। এই যে তুঁই আঁরে কুত্তা হওয়া দিয়াল হও। তুঁই যে হইবা হও, আঁত্তু তোঁয়ার যে হনো হতা আঁত্তু মজা লাগের দে বেশি। এ আল্লাহ, আঁই এন্ডা হন কল তালাক। কি হাম? আর দুই গালে দুয়া চড় মারি ফারিবা না? ইক্কাই? বিনিময়ে আঁরে এক্কা গরি আজা গরি ধরাই ধরা ফরিবো। তোঁয়ার গাল লই বাজে, তোঁয়ার গাল আঁর গাল লই বাজিলে কেঙ্কে লাগে? কি দর দিতে দিনে দইজ্জে, জিনে ফাইয়ে না ভূতে ফাইয়ে। আঁই তো যাই। আরে, উড়ন্ত পাখি, হদ্দুর যাবি তুই? তোর ঠেঙর মাঝে এন ভাবে আঁই সুতা বান্ধি দিয়ুম দে, আঁই টান দিলে যে তুই আঁর হাছত আই। টেম্পুয়া, তুই মানুষ হালা অইলেও বেডা তুই সুন্দর চিন্নস। টেম্পুয়া! বাহ, বউত দিন ফরে আজিয়া রইদ উইট্টে। হত সুন্দর লার গ্রাম। এই গ্রামর মইধ্যে আইলাম দে, ফত্যিকটা দিন বিষ্টি, হনো মিক্কা বাইর অইত ন ফারি। না, আজিয়া এক্কানা আরামসে ঘুইজ্জুম। হতদিন ফরে আঁর গ্রামত ফিরি আইলাম। কি প্রাকৃতিক সৌন্দর্য, বাহ! আজিয়া দারুণ ভাবে উপভোগ গইজ্জুম। ফোয়া হডে গেলগই? হনো রহম ইতারে আঁই ঘরত রাইত ফাইতাম ন, ইতে বাইরে বাইরে টো টো গরিবো। আঁই এক জ্বালাত ফইল্লাম। মাইয়া অইলে মাত্তে বলে টেনশন বেশি গরন ফরে। না, আঁত্তে ফোয়া অইয়ে দে, এই ফোয়ারে লই আঁই দুনিয়ার টেনশনর মধ্যে আছি। হডে যারগই, ইতারে তোয়াই ন ফাইর। আঁই ইতারে সেরেক বাত্তি দি তোয়ান ফরের। আহ, কি প্রকৃতি, কি দারুণ এক অপূর্ব দৃশ্য। রোদে, রোদে, ও মামা রে। রোদ ইয়ান ডাইরেক্ট একবারে। কি ব্যাপার? পড়ে না চোখের পলক, কি তোমার রূপের ঝলক। চেয়ারা চিনা ন গেল, কিন্তু কণ্ঠ ইয়ান কিন্তু আঁই চিনিত ফারির ফাল্লার। চিনিত ফাইজ্জো না? বয়স অইয়ে দে না, কিন্তু আগের চরিত্রহীন লম্পট লুচ্চামি তো ন ছাড়া দেহিদ্দি। এই চুপ, আবার আজে বাজে হতা ন হইবি। আরে আঁর মাইয়া, আঁর মাইয়া বড়। আঁর মাইয়ারে এহন বিয়া দিয়নল্লা বুলি আঁই ফোয়া খুঁজি। আচ্ছা। আগে দিন কি আর এহন গরিত ফাইজ্জুম না? তো গরিত ন ফাইল্লে পড়ে না চোখের পলক, কি তোমার রূপের ঝলক। এই আঁর ভিতরে এহন শীতল অই গিয়ে। এই তো, এই জিনিসগানর লাই তো আঁই তোঁয়ারে বিয়া ন গরি। তুঁই মনত আছে না? তারে একবার বিয়ার প্রস্তাব দিবার আগে তুঁই আঁরে একবার বেড়া ধইজ্জিলা দে। এত্তুন বুঝিত ফাইজ্জি দে তুঁই অইয়ো দে এক নম্বরে লুচ্চা। লুচ্চার লগে আর যাই গরন যায়, কিন্তু সংসার গরন ন যায়। এই হারনে তোঁয়ারে আঁই প্রত্যাখ্যান গইজ্জিলাম। এই সেম হারনে তুঁই আজিয়া তোঁয়ার মাইয়ার লাই তুঁই ফোয়া টোয়াইতে আইস্যো, অথচ আঁরে দেহি তোঁয়ার যে ভাব লাগে দে তুঁই একবারে 22 বছইজ্জা ফোয়া, 22 বছইজ্জা মাইয়া দেহি একবারে তোঁয়ার ফেম উতলাই ফইজ্জে দে। বিশ্বাস গরো, তোঁয়ারে এহন দেখিয়েরে মনে অর দে সেই 18 বছরগিয়া কৈশোরী। আর আঁত্তে মনে অর দে, নিজেত্তে এহন কিয়র মনে অর জানো নি? কি মনে? এহন 22 বছরগিয়া ফোয়ার মতো। তুঁই 22 বছরগিয়া মনে গইত্তা লাইগ্গো দে? তোঁয়ার এই আগের এই লম্বা নাক, এই টানা টানা চোখ, ইন দেহিয়েরে আঁই যে ফল অই যাইতাম, ঠিক আজি আবার অনেক দিন ফরে তোঁয়ারে দেখি, আঁর মধ্যে কিন্তু আঁই নাই। তোঁয়ার মধ্যে তুঁই নাই, কিন্তু আঁর মধ্যে ঠিকই আঁই আছি। আঁত্তে তোঁয়ারে প্রয়োজন নাই। আঁই তোঁয়াইতে আইস্যি দে আঁর ফোয়ারে। আর তুঁই এডে আঁর লগে কি অবস্থা গইত্তা লাইগ্গো? আজি আইস্যি যে এলাহার মধ্যে 3-4 দিন অই গেল গই। কিন্তু এই বৈরি আবহাওয়ার লাই বুলি আঁই দে একটু চারিমিক্কা ঘুইজ্জুম, এই সুযোগ ন ফাই। সারাদিন বৃষ্টি, বৃষ্টি, বৃষ্টি। কিন্তু আজিয়া ফজরত আঁই ঘুমত্তুন উডিয়েরে বাইরে গিয়েরে চাইদ্দে, উমা, আকাশ কত সুন্দর ফকফকিয়া, রইদ উইট্টে। হইদ্দে না, আজিয়া বাইরে। কি সৌভাগ্য আঁর। আরে মা। বাইরে আর আঁর মনর। তুঁই মুখরে এন কিয়া গরি ফেলাইলা? মুখরে এন গইজ্জি দে, আঁই স্বপ্নে গইয়া দেইক্কিলাম, চিল দেইক্কিলাম, মনে গইজ্জিলাম ভালা কিছু দেইক্কুম। এহন দেহিদ্দি না, আজিয়ার দিন্নানে ফুরা হারাফ যাইবো গই। তুঁই আঁরে দেখিয়েরে আজিয়ার দিন্নান হারাফ যাইবো, এই হতা তুঁই ভাবিলা কেন গরি? তোঁয়ার লয় আঁর একবারে মধুর হতা হইতে মনে ন হর। কারণ বয়স ইবা গেইয়ে গই। বয়স ইবা যেত্তে আছিল, এত্তে ন হয় আর এহন হইবার তো প্রশ্নই ন উডে। আঁই এই বয়স ইবা ফালাই আইয়েরে আবার নতুন গরি ওই বয়সত ফুরি গেইয়ি, যে বয়সর মধ্যে তোঁয়ারে এন গরি নাক ধইত্তাম, তোঁয়ারে এন গরি ঠোঁট ধইত্তাম। ফালতুমি ন গইজ্জো। ইয়া, ফোয়াছা বড় অই গিয়ে, মানুষজন দেহিলে হারাফ মনে গরিবো। আচ্ছা, যাক। ইয়া। তোঁয়ারে এক্কান হতা হই। আঁর মাইয়াল্লা বুলি উগ্গা ফোয়া চঅ না। আঁই কি ঘটক নাকি? তুঁই যেভাবে হইতা লাইগ্গো একবারে, তেল মাইয়াল্লা আঁই একবারে ফোয়া চাইতাম। তোঁয়ারা এডে গ্রামত থাহো তো। না, আঁই চাইদ্দে কি জানো নি? আঁর মাইয়া বউ আঁই গ্রামর উগ্গা ফোয়ারে বিয়া দিতাম। আহা, তুঁই গ্রামত দঅ আর শহরত দঅ, ইবা একান্ত তোঁয়ার ব্যক্তিগত ব্যাপার। আঁর হনো বিষয় ন। আঁই এহন তোঁয়ার লয় ফালতু আলাপ গরিত ফাইত্তাম ন, আঁই আঁর ফোয়ারে তোয়াই। আঁর মাথা এনে যারগই। আহা, হারন, হারন। তুঁই যাইতা গই চাইলে আঁত্তে ভালা লাইবো না। আঁই তো আজিয়া মনে গইল্লাম যে এই সময় আঁই তোঁয়ারে লইয়ারে হাডাইয়ুম এক্কানা। আশ্চর্য ধরনর। আজিয়া হত বছর আঁর বউ মরি গিয়ে গই। কিয়া জানি, আঁত্তে বিয়া গরনর ইচ্ছে আছে, কিন্তু আঁই বিয়া ন গরি তারপরও। কিয়া বিয়া ন গরি? আস্তাগফিরুল্লাহ। আস্তাগফিরুল্লাহ। তুঁই হইতা লাইগ্গো দে তোঁয়ার মাইয়াল্লা ফোয়া টোয়াইতা লাইগ্গো। তোঁয়ার মাইয়ারে বিয়া দিবা দে এই জাগার ভিতর তুঁই বিয়া গইত্তে? হ্যাঁ, বিয়া গইত্তে চাইদ্দে ন। হ্যাঁ। আঁর বউ মরি যনর ফরত্তুন অইতে আঁই একদম একাকিত্বে ভুগ্গি। তোঁয়ার বউ যে মরি গেইয়ে, আল্লার হাছে গেইয়ে গই, বউত ভালা হাম গইজ্জে। কেলে জানো না? তোঁয়ার মতো মানুষল্লা সংসার গরনত্তু মরি যন গই ভালা। যাক, যিয়ান অইবো গই, আঁই যাই। আহা, উনো না, উনো না, আঁই একটা হতা হই। আঁই খবর ফাই যে তোঁয়ার জামাই মারা গিয়ে যে আজ বউত দিন। তুঁইও আর বিয়া শাদি ন গরো। না, কিল্লাই গইত্তাম? হয়তো উরলাই, মানে আল্লাহ এরে, আঁর মনত তো চার দে, তোঁয়ার সঙ্গে আঁর বোধহয় আবার পুনর্মিলন গরান অইবো। সুনা মিয়া, এতন যেগিন হইয়্যে ইন কিন্তু হজম গইজ্জি। এহন কিন্তু এগিন আর হজম গইত্তাম ন। এহন কিজ্জুম জানো না? ওই বাঁশ ডুয়া গাছ দেইক্তা লাইগ্গো না? এডার ভিতরে চিবিয়ে নে বাঁশ ডুয়ার ফানি গলাই দিম দে। আঁর লগে ইয়া গইত্তা লাইগ্গো দে। বদমাইশ হত্তু নানিয়ে নে। তুঁই ন জানো, এত্তে তোঁয়ারে আঁই ফাত্তা ন দেই। ও জেসমিন, ঠিক আছে। তোঁয়ারে আবার নতুন গরি আঁর মনত ধইরগি। তোঁয়ারে ফঅনর লাই বুলি যা যা গরন ফরে, তোঁয়ারে আঁর ঘরত আননর লাই বুলি যা যা গরন ফরে, বেগ্গিন আঁই গইজ্জি। আজ বাসা খেলবো রে শ্যাম, ও শ্যাম, আজ পাশা খেলবো রে শ্যাম, ও শ্যাম রে তোমার সামনে, ও শ্যাম রে তোমার সনে, একলা পাইয়াছি রে সং, একলা পাইয়াছি রে সং। এই চ, তুই আঁরে ইন্দিত্তুন টানি আনতে আনতে ইন্দি আনি বোয়াই রাইক্কো। আচ্ছা, আঁর বান্ধবী হত সুন্দর গেরাম গান ঘুরি গারি দেহার। তুই আঁরে কিল্লা আনি এডে বোয়াই রাইক্কো, হাসাই? আচ্ছা, কিল্লা বোয়াই রাইক্কি এন্তো ন বুঝি দিলে কি? ইতারারে, ইতারা দুনোজনরে একত্র গরি দিয়ে দি নয় নে? হ্যাঁ? তার মানে, এডে তুই যুক্তি গরি এই হামগান গইজ্জো ন? ইতারা ইতারা ইটিং ফিটিং, আঁরা আঁরা ইটিং ফিটিং। ন বুঝিলাম। ইতারা ইতারা ইটিং ফিটিং, তুই আর আঁই ইটিং ফিটিং। এ, বুঝাই হ চাই, আঁই ন বুঝির। বুঝাই হওয়া মানি, আচ্ছা, আঁই কি হইয়ুম ন? এই উগ্গা মাইয়াফোয়া, উগ্গা মরদফোয়া যহন এক্কানা দেহা সাক্ষাৎ অয়, তহন তারা উতুরি, হ্যাঁ, এতিক্কিন, এতিক্কিন, এক সিনে ভালোবাসা। ও মারে, এতিক্কিন, এতিক্কিন, এক সিনে ভালোবাসা। এক্কান হতা হই, আঁর বান্ধবী হেপিরে তো ন চিনো, ইবা অইলদে সোনা মিয়া সওদাগরর মাইয়াফোয়া। যদি সোনা মিয়া হুনে, তোঁয়ার হল্লা হাডি লই যাইবো গই, ইদ্রিসর হল্লা তো যাইবোই। এডে সোনা মিয়ার হাম্মান কি? এডে সোনা মিয়ার হাম্মান কি? হ্যাঁ, ইদ্রিসে যহন, হ্যাঁ, হেপিরে গলাই ফেলিবো, আঁই তোঁয়ারে মোমোর ডইল্লা গলাই ফেলিয়ুম। তইলে আঁরা চাইরোজনে মানি কবত কবুতরির মতো গরি গোডা গেরাম গইজ্জুম দে, হত সুন্দর লাগিবো। ও মারে, যুক্তি ফরামর্শ গরি উন্দি বাজাই দিয়েছ, ইন্দি আঁরে আনি টাঙ্গি মাইত্তা লাইগ্গো। হাছা না? হাছা নয় নে? আঁই তোঁয়ারে মন প্রাণ জান দিয়েরে এতিক্কিন, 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 এতিক্কিন ভালোবাসি তো। চিন্তা গরি তুই হালা অইলেও সেগা মারি দিও, ঠিক আছে না? সমস্যা নাই। বেডা মানুষ হালা অইলে কিছু নয়। আঁই তুই রাজি। কিয়া গরিবো কাজি? কি গরিবো কাজি? অয়, অয়, ইয়ান কই দেরি। কিন্তু আঁরার এক্কান হাজ গরন ফরিবো। কি হাজ? হাজ অদ্দে, মানে, ইদ্রিসে। ইদ্রিসে মানে জেসমিনর ফোয়া রে। হ্যাঁ। ইতে বড় ভালা ফোয়া। যেনে ফারি হেপির লই ইতারে ফিটিং গরি দন ফরিবো। তুই আর আঁই যন রাজি। ইতারারে কেন গরন ফরে, এহন তো আঁর বান্ধবী রাজি ন অইলেও আঁই ফাম-ফট্টি মারি রাজি গরি ফেলাইয়ুম। ঠিক আছে না? এই নিঠুর বনে আজ পাশা খেলবো রে শ্যাম। হ্যাঁ? আরে, ইবা হন টেম্পু ন? এ টেম্পু! এ থিয়া, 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 থিয়া। এ থিয়া, থিয়া, হইতে বেটা, থিয়া সোনা। কইলা দূরে দূরে আইয়্যে। এ টেম্পু! এ থিয়া, থিয়া, হইতে। এ। টেম্পু, তুই আঁরে দেখি লুকি কে যর? লুকি যাইদ্দে ন তো। মানে আঁই এক্কান হামত ফইজ্জি দে ন আত্তে, এক্কান হামত। এই, ইদানিং তুই আঁর হনো হাম কাজ ন হরর। তোরে যে হামগিন দিই আঁই, তুই এ হাম, এক্কান হামও ন হরস। তোরে হই দে হেপিরে সবসময় চোগে চোগে লাইবি। ওর ফিছে ফিছে ঘুরিবি। তুই কি আঁর হাম হরর? আঁই হই না। আঁই হেপিনিরে কিল্লা চোগে চোগে রাখতাম? তুই হইবা না, আঁই হই। বদ্দা, এক্কান হতা হইতাম। হ্যাঁ, হ না। বিপদ লাগে, হেপিনির লাগে। ইয়া, ইন কি হদ্দে? এই আঁই হই না। এই আঁই। এ লাগ। কি? এ মেঘলানি, তুই কি হইতেছিস রে? হেপিনির লগে বাদ দিয়েরে, ইদিরে বাদ দিয়েরে। আঁরা দুনোজনে একজনরে একজনে। আচ্ছা, আঁই হই না। হতা অইয়্যে কি জানো না? ইদিচ্ছেরে হেপি আফা একবারও দেইন ন ফারে, টোটাল দেইন ন ফারে। সাবাস, ওডি মেঘলানি, তুই তো উগ্গা মাইয়াফোয়া। আঁরার এই 10 গ্রামের ভিতরে মাইয়াফোয়া তাইলে তুই আছস, আর টেম্পু আছে, টেম্পু হাজার ন। ইতে অইলদে কি অহাজার গোর। আর তোরে দে মাঝে মধ্যে আঁই যে কবিরাজ দোয়ানে চা খাইবাল্লা টিয়া পয়সা দিতাম। আর তুই মনে অয় এর ফরে টিয়া পয়সা তুই ন ফাবি। কিল্লা ন ফাবি জানস না? হ্যাঁ। তুই আর হাম ন হরর তো। না, না, আঁত্তে লাগতো ন তো। কিয়া? আঁই এহন ইদিচ্ছে লগে লগে থাকি তো। ইদিচ্ছে কি সুন্দর সুন্দর বাঁশি বাজায়। আঁই বাঁশির গানিন মাইত্তে বুঝির তো। এই, আঁর হবর ন জানস? গতবার মনত আছে না? গত বছর আঁরে মারি ফেল্লি দে। জুনিয়র মারি ফেল্লি দে মনত আছে না? ইতে এক মাইরত গিয়ে গই দে হবরত। আঁর নাম পর্যন্ত, পুলিশে পর্যন্ত আঁরে অ্যারেস্ট গরিত ন ফারে। তোরে অইলে মারি ফেল্লুম, এ মেঘলানি। যদি ইদিরিচ্ছার উয়ারে ইতে মাতে, হতা হয়, আঁডে, তাইলে ইতারে মারি ফেল্লুম, এ। আঁই কি তোর বইন ন না? আড়াইল্লা ফাড়াইল্লা অইলেও আঁই তোর বইন। আঁই থাইকতে হেপিনিরে হনদিন হনো বেডা। না, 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 ফাইতো ন। ন ফাইতো, ন। আঁরা দুইজন কেন গইজ্জুম? আঁরা দুইজন ফিটিং গইজ্জুম। ইবারে আতত তুলি দিম। ফিটিং গরি আঁর আতত তুলি দিবি। আচ্ছা, ঠিক আছে। আঁই তো ফারাইল্লা বইন থাকতে হনো সমস্যা নাই। ঠিক আছে। এ টেম্পু, হ্যাঁ। আজিয়ার ফরত্তুন তোরাল্লা বুলি যা টিয়া ফইসা লাগে, বেগ্গিন আঁই দিয়ুম দে। তোত্তু যেত্তে যিয়ান লাগে, মেঘলারে দিবাল্লা বুলিয়েরে আঁই দিয়ুম। হানা লাইলে আঁই দিয়ুম। ফইসা লাইলে আঁই দিয়ুম। তোত্তু হঁসর কিনুন ফইল্লে আঁই দিয়ুম। আর যে দোয়ানত যাবি, শুধু কার নাম হবি দে, বাহার মজুমদার। বাহার মজুমদার নাম হবি। বদ্দা, এক ডজন চুড়ি মেলাত থন দি, আর হেফির লাইন কেন? এই, তুই মেলা যাই আঁর নাম হবি দে না। বলে আঁই বাহার বদ্দার মানুষ। শেষ, ক্লিয়ার। আর এহন আঁই যাইগই নি? আচ্ছা। হালিয়েত্তুন ইতিরে চোগে চোগে লাইবি দে। দুনোজনরে চোগে চোগে রাইক্কুম তো। দুনোজন মানি? আঁরা দুনোজনর হতা কইদ্দে। ওরে বেডা, তোরা দুনোজন আঁই চোগে চোগে লাইলে কিচ্ছু। না, না, আঁরা দুনোজনরে চোগে চোগে রাইক্কুম দে রে। ও, তোরা দুনোজন। ধন্যবাদ, তোর ধন্যবাদ। আঁর বদ্দা বলে নেতা মানুষ, ন বুঝের। আঁরা দুইজন সুন্দরী মাইয়া, এলাকা দি আঁড়ি। তোঁয়ার গারে চোগে রাখিবো, আঁরে চোগে চোগে রাখিবো। ঠিক আছে, মেঘলা তুই আঁর বইন। আচ্ছা, ঠিক আছে। আচ্ছা, যাও। ওকে। এক্কানা যাইয়ে, উন্দি যাও, উন্দি। এই যাইয়েরে, আঁরা যাইগই নি, ইতারা ইতারা এক্কে যাগই, আঁরা এক্কে যাইগই। বল্লা। বল্লা, বল্লা। চলো, আঁরা যাইগই। হ্যালো। হ্যাঁ, জি বস। হ্যাঁ, আজাদ, হডে তুই? এই তো, আঁই আছি তো কলা গাছর কাছাকাছি। তুই জানো যে 24 ঘন্টা কলা গাছর তলাত থাকি, তুই কলা গাছত যদি ন আইবি নি, তাড়াতাড়ি আয়, কাম আছে। 2 মিনিট। হতক্ষণ লাগবো? 2 মিনিট, 2 মিনিট। তাড়াতাড়ি আয়। ইতে আজি যতক্ষণ আইবো, আজি আঁই এক্কান এক্কান হইজ্জুম। আঁই যেহেতু হেফিরে ন ফাইলে আঁত্তু কিনন ফরিবো দে, শেষ গরি দন ফরিবো। হারে মারন ফরিবো দে বস? আঁর ফতর হাডা। ফতর কাডা মানি? আঁর ফাতত্তুন ভাত যিতে হারি লই যাগই ইতেরে। মানি, তুই ইতেরে ন চিনস? হন? এক নামে চিনিবি ইতেরে। ইতার নাম অইলদে ইদিরিচ্ছা। ইদিরিচ্ছা আঁর বুকর মাঝে যে বসবাস করে, ইতে আঁর বুকত্তুন লই যাইতো চাদ্দে হেফিরে। আর ইতেরে তুই কি গরিবি দে? মারি ফেলিবি দে ডাইরেক্ট। কি হঅ বস? হেফিনিরে তোঁয়ার বুকত্তুন হারি লই যারগই? হ। তুই জানোস আজাদ, আঁই হেফিনিরে ছোডত্তুন ভালোবাসি। তুই বয়সে আঁর বউত সিনিয়র, বেক কিছু জানোস। জানিয়েরে তো আঁই যিয়ান হুকুম গইজ্জুম, ইয়ানর হুকুমর গোলাম তুই। অবশ্যই, আঁত্তু মানন ফরিবো, আঁর বসে যিয়ান হইবো, ইয়ান তো আঁত্তু মানন ফরিবো। তাইলে এক্কান হাম গরিবি এহন যাইয়েরে। কি হাম? হাম অইলদে, ইদিরিচ্ছারে যেডে ফাবি, যে কোনো ফরকারে ইতেরে মারিয়েরে, টুরো টুরো গরিয়েরে কর্ণফুলী সাগরত ভাসাই দিবি। কেউ যেন ন জানে ফান। এ হতা তুই জানি, আর আঁই জানি, আর কেউ ন জানে পৃথিবীত। বস, আঁই জানি দে হেফিনি কিন্তু তোঁয়ারে ভালা ন বাসে। তুই হেফিনিরে একতরফা ভালোবাসিলে তো অইতো না। আজাদ, হতা আঁই হইদ্দে, তোর বদ্দা বাহার হদ্দে, তুই অর্ডার ফালন গরিবি না ন গরিবি ইয়ান হ। বস, ইবা কিন্তু সঠিক সিদ্ধান্ত ন। আজাদ, সিদ্ধান্ত হন্নান সঠিক, হন্নান ঠিক, ইন আঁই বুইজ্জুম। তোরে অর্ডার দি, তুই হাম ইয়ান গরি ল। তারফরও তোর হতা আঁই ভাবি চাইয়ুম, যা তাইলে তুই। ভাবি চাইলে এক্কানা বেশি বেশি ভালা অইবো। তোরে আঁই সময় দিলাম দে মাত্র 2 দিন, তবে আঁই আজি চিন্তা ভাবনা গইল্লে যে আজি তুই মারি ফেলিবি। না, ঠিক আছে, বস। তোর হতা আঁই রাইক্কি, তোরে 2 দিন সময় দি। আরে 2 দিনর ভিতরে আঁই ভাবি, যা। তাহলে কল দিবা। সালাম আলাইকুম বস। ওয়ালাইকুম সালাম। এ কি হতা হইল আরে? হদ্দে হেফিনি আঁরে ভালা ন বাসে, আঁই একতরফা ভালোবাসি। এই আদিত্যে, ইদিরিচ্ছারে তুই যদি ন মারস, আঁই অইলে মারি ফেইল্লুম। ইয়েন লাস্ট শেষ হতা। দে না তুই। হ্যাঁ? আঁই জাইনতাম। মধুর লোভে বোমারা একদিন না একদিন আই যিবো দে, আইবো, হামক্কা আইবো। ইয়ান আঁত্তুন 100% বিশ্বাস আছে। চেয়ারা অইয়ে দে বান্দর নান। বাঁশির সুর কেন এত মধুর? এই বাঁশির সুরে আঁর ঘরত পর্যন্ত থাইকতো ন দে। আরো হইয়ুম। আরো হইয়ুম। না, এটা ঢাকে পাশে হনো বান্দর নাই তো। দুঃখর হতা, আরো হইয়ুম। চেয়ারা তো বান্দরর ফড়িন নান, বান্দর নান হইলেও ভুল অইবো। কিন্তু দে বাঁশির সুরে তো আঁরে শেষ গরি ফেলাইয়ে। দুঃখর হতা, আরো হইয়ুম। তার মানে তুঁই আঁর চেয়ারাই পছন্দ ন গরো, আঁর বাঁশির সুর পছন্দ অইয়ে দে ন? হ্যাঁ। হনো সমস্যা নাই। আঁই এই বাঁশির সুরে সুরে তোঁয়ার নাম ধরি ডাকির দে, এতল্লাই তোঁয়ার অন্তরত যাইয়েরে আঘাত গইজ্জে তো। তুঁই বাঁশির সুরে সুরে আঁর এই পর্যন্ত আই গিয়ো গই, আঁই বুঝিত পারছি। মুই মুরব্বি অক্কল সাদে হইতো না, হদ্দে জাতর মাইয়া হালা ভালা, নদীর ফানি ঘোলা ভালা। ইয়া ফাল্লার উদ্দির বডি টেক্সচার যিয়ান অইবো, ভিতরে মাল আছে না। মাল আছে মানে? এই চঅ, সেগুন গাছর মাজা দেইক্কো না হনোদিন? সেগুন গাছর মাজা? সেগুন গাছর মাজা অইলে খুব টেকসই এক্কান জিনিস। ইয়ান যদি 85 বছরও থাকে গুণে ন হায়। আঁইও, আঁই আগে মোটা আছিলাম তো। আঁই জ্বলতে জ্বলতে মানে বডি ফিটনেস, ইবা ফিটিং গইত্তে গইত্তে এই পর্যন্ত আঁর বডি যিয়ান আছে, ইয়ান অইলদে একদম হাঁটি জিনিস। আল্লার ওয়াস্তে আর বেশি ফিটিং ন গইজ্জো। এত তুঁই নিজেই ফিটিং অই যাও, তোঁয়ারে টুয়াই কেউ ফাইতো ন। অসুবিধা নাই, অসুবিধা নাই। আঁই অদৃশ্য অইয়েরে তোঁয়ারে ভাসমান জাগাত আঁই তোঁয়ার লই বাসর গইজ্জুম। হনো সমস্যা নাই। ইয়া, ও বান্দরর ফড়ি, আর এক্কানা বাঁশি বাজাইবো না, না? বাঁশি ফুনিতা, তোঁয়ার নাম ধরি বাজাইয়ুম না? এক্কান শর্ত আছে। কি শর্ত? এক্কা গরি I love you হঅ না ছোড গরি। I love you. In তো টক টক লেবু আছে দে, লেবুর নাম ধইজ্জো ফান লাইগ্গে। বলে, আঁই তোঁয়ারে অন্তরত্তুন ভালোবাসি, এ হতাগান হঅ না। আঁই তোঁয়ারে অন্তরত্তুন ফিরিত গরি। আরে, মানে মনে হদ্দে এডে কিছু এক্কান গরি ফেলাইতাম। কিছু আপাতত কিছু ন, বাঁশি বাজো। না, এইল্লা কিছু ন কইতাম তো। নইলে বেশি তো তোঁয়ার কোয়ালর বত্তা বাড়াই উগ্গা চুমা দিতে চাইলাম যে। আচ্ছা, অসুবিধা নাই। আগদ্দি বাঁশি বাজাই নি। তুঁই আঁর ঠ্যাঙর তলে বইবা না, নাকি আঁর ফিডত হেলান দিবা? আঁই হডে বইস্যুম না, আঁই বইজ্জুম, তুঁই আগে বাজো। হন গানর সুরে তুঁই বাঁশি ফুনিবা? তোঁয়াত্তুন যিবা ভালা লাগে। টেম্পুয়া, অমাইনষ্যর ফোয়া, তোরে আঁই কি হাম দিলাম, আর তুই কি হাম গইজ্জস? না, টেম্পু, আঁই সইজ্য গরিত ন ফারির। এই আজাইত্তা অমাইনষ্যর ফোয়া, তুই আঁরে 2 দিন সময় লইয়স আঁত্তুন, আঁরে ইগিন দেহাইবাল্লাই। আঁর নিজর জীবন এহন নিজত্তুন দি ফেলতে মন চাদ্দে। নতইলে তোরারে মাইজ্জুম, নতইলে আঁই মরি যাইয়ুম গই। আজাদ, টেম্পু, তোরারে ফাই আঁই। এন মজা গরিয়েরে আঁর ইদিরিচ্ছে, আঁর ইদিরিচ্ছে ভাই, এন মজা গরেদ্দে। মজা তো গরে বুঝি, কিন্তু বাকুজ্জে বদ্দল্লাই না তার ডর লাগের। আরে বাকুজ্জে টাকুজ্জে দরকার নাই, বাকুজ্জেরে কি এই সোনা মিয়ার মাইয়াফোয়া হেপি পছন্দ গরে না? এই, পছন্দ তো ন গরে, ইয়ান তো তুঁই আর আঁই হইলাম। তুঁই তো হইয়ো, আঁরা দুনোজন মিলাই দিম তারে। ইতাল্লাই না আঁত্তুন ডর লাগে। আহা, মিলাই দিম তো হই, কিন্তু হার লয় হারে মিলাই দিম, ইয়ান তো ন হই। ও মারে, তা হই। বুদ্ধি তো ভালা। ইয়া কেন গইত্তাম? যদি এক্কানা ফরে অথবা রাস্তাঘাটে দেখিলে আঁরারে ধরে যে, কিরে হেপির হবর কি? আঁরা কি জবাব? এই কি, হেপির হবর কি? হেপির হবর রাখিবার লাগি আঁরা যে চরি রাখি দে না, দরকার নাই। আঁই সোজা হই দিম দে, তোর টিয়া ফইসা লাগতো নয়। আঁত্তে যা আছে তা দিয়েরে তোরে এই হানর দুল, তারপরে এই চুড়ি, এই মেকআপ, ইন লই দিম না। ইয়ান তো বড় হতা ন, বড় হতা অইলদে ভালোবাসা অইলো পবিত্র। এতারা দুজনে দুজনরে ভালোবাসে তো, আঁরা মিলাই দিতে চাচ্ছি। ইয়ান শুক্রিয়া, তো হনো হসুর লাগতো না। এই ইতারার ভালোবাসা মিলাই দিবার লাই প্রয়োজনে যদি আঁত্তে মাইর খাওন পরে, মাইর খাইয়ুম। প্রয়োজনে যদি মরি যাওন পরে, মরি যাইয়ুম গই। ঠিক আছে। তো ইতারার ভালোবাসারে নষ্ট অইতে ন দিয়ুম। মরি যাবি কি তো তোরা? কিয়া? তুইও মরি যাবি, তুইও মরি যাবি। কিয়া বদ্দা? তুইও না, আর কি হয়াত কমি গেইয়ে না? আয়ো। হয়াত না কমে তো। এর আগে মরি যাবি কি দে? তোরার লগে আঁর হতা কি আছিল দে? কি হতা আছিল? হতা আছিল দে মিলাই দিয়ুম। মিলাই দিবি? তো মিলাই দি তো। মিলে হডে দিলি? এই ইদিরিচ্ছে অমাইনষর ফোয়া, আঁর ভালোবাসার মানুষ, আঁর হলিজার টুকরো, যারে ন দেখিলে এক ফোঁটা বাঁচিত ন ফারি। ইতেরে সিনার উদ্দি রাখিয়েরে ইতে বাঁশি বাজার। তোরা এখনো চালিয়স। উত্তর ফাড়ার রাজাইত্তারে আঁই সময় দিলাম দে মাত্র 2 দিন। ইতার ভালোবাসা বারোটা বাজাই দিয়ে। আর তোরা হইলি দে কি, আঁর ভালোবাসা জোড়া দি দিবি। হই দিলি। বাহার, আঁই তোরে কি হইয়ুম? তুই আঁরে মারি ফেলাইলে মারি ফেলাইত ফারিবি, হনো সমস্যা নাই। কিন্তু আঁই সাইদ্দ হন্নান হইতাম না, যার নয়নে যারে লাগে ভালো। তোর নয়নে লাইগ্যে ওরে ভালো, কিন্তু ওর নয়নে তো তোরে ভালো ন লাগে। এই ভালো ন লাগিলে আঁই লাগন ফরিবো। আঁই জোর গরি ওই ভালোবাসা আদায় গরি লইয়ুম দে। বদ্দা, জোর গরি হনোদিন ভালোবাসা ন অয়। আঁর বান্ধবী সাফ সাফ হই দিয়ে, ইদিচ্ছারে ছাড়া আঁর বান্ধবী 1 সেকেন্ড লই বাঁচিত না। ভালোবাসা পবিত্র, ভালোবাসা তো স্বর্গত্তুন আইয়ে, স্বর্গত্তুন যায়। নরকত আঁই ইদিরিচ্ছারে ফাড়াইয়ুম দে। আর হ্যাপিনিরে লই আঁই স্বর্গত যাইয়ুম গই দে। তোরা অমাইনষর ফোয়া অক্কল, আঁর ভালোবাসারে আঁরে ফাইতে ন দর। তোরে আঁই, এ টেম্পুইয়া, অমাইনষর ফোয়া, আঁর ভালোবাসারে ফাইতে ন দর। এ ন মাতি, না। হালার ফালা, ডিস্টার্ব কা গরের বেডা? এই, বাঁশি বাজার ডিস্টার্ব গইল্লে আঁর মাথা হারাফ অই যাগই, ন বুঝস? সর। হালার ফালার মার। বাইর যত নাকি? ইদিরিচ্ছে, তুই তো আত গলাই দিয়স। আর ঠেং গলাই দিতাম। এই, তুই আঁর ভালোবাসার ভিতরে আত গলাই দিয়স দে। ভালোবাসার ভিতরে আত গলাই দিয়ে দে। হন ভালোবাসার ভিতরে আত গলাই দিয়ে দে? এই, তুই হ্যাপিরে না ভালোবাসি দে ন জানস? এই চা বাকুজ্জা দা, তুই অইলি দে আঁর ভাই মানুষ। তোর বয়স ভিতরে ভিতরে 55 খরচ অর এহন। হ্যাপি অইল দে হসকইস্যা ডাবর নান উগ্গুয়া মাইয়াফোয়া। আঁই অইলাম দে হসকইস্যা উগ্গুয়া শিবার ডামর নান ফোয়া। ইবার লই আঁর লই ফেম অইয়ে, ভালোবাসা অইয়ে। ইন আঁর অন্তরত্তুন অইয়ে দে। আঁর তো মনে ন অর দে তোরে ইবা এক বিন্দু ফরিমাণও ভালোবাসার হতা হইবো। রাখ। প্রথমত আঁর নাম ধরিয়েরে হতা হইয়স। তুই ন জানস আঁর নাম যেডে একবার, আঁর নাম ফুনে বাঘে মইষে এক কুয়ারে ফানি হায়। কিয়া, ডোনাল্ড ট্রাম্পে ফোন গইজ্জে ফাল্লা, আঁরে আঁই এক্কিনি গরি চাই। এ রাখ, আগে আঁর হতা ফুন। ডোনাল্ড ট্রাম্পরে চিনন না দা? ডোনাল্ড ট্রাম্পরে আঁত্তু চিনন ফইত্তো না। আঁত্তু বর্তমান আঁর ভালোবাসারে চিনন ফরেদ্দে। ভালোবাসারে চিনিত ফইল্লে গিয়া গরি, যার হতা হঅর ইবার বাফর নাম অইলদে সোনা মিয়া। আর ইবার নাম অইলদে হ্যাপি, তো দুনোজনর নাম্বার লেখি গলাত ঝুলাই রাখিস। এই, হতা উল্টা হঅর ফাল্লা তুই? হারে হদ্দে? তোরে হইদ্দে। উল্টা হতা ন হইতে পুরো তো। তো কি হইস দে তুই? আঁই হইতো চাইদ্দে হ্যাপি ইবা আঁরে ভালোবাসে দে, ইবা আঁর ভালোবাসার মানুষ। ইবা আঁরে ভালোবাসে দে, তোরে ভালো ন বাসে? প্রশ্নই ন আইয়ে। হ্যাঁ? প্রশ্নই ন আইয়ে, তোর নান উগ্গুয়া সাইল্লা মারহা গরুরে হ্যাপি ভালোবাসিবো, ইয়ান প্রশ্নই ন আইয়ে, ইম্পসিবল, দা বাকজ্জর দা। এই ইদিরিচ্ছে, মাথা গরম অই যার গই। গরম অই যার গই? কিয়া দা? কিয়া দা মানে? এই, অমাইনষর ফোয়া। এই বাকজ্জর দা, হ্যাঁ? এই, কিরে? কিরে বাহাইজ্জা? তোর এত বড় সাহস কেন? তুই আঁর ফোয়ার গাত আত তুলর দে? সাহসর কি দেইক্কো? সাহস দেখিবা দে এহন না। এহন মানে? তুই কি মনে গইজ্জস দে? তুই আঁর ফোয়ারে মারিবি, আর আঁই তোরে চাই থাইক্কুম মনে গইজ্জস? আমা, ইতে যদি আঁর গাত আত তুলে, ধরো ইতারে দুই গালে দুবার থাপ্পড় থাপ্পড় তুলে মারি দে। এই, ইদিরিচ্ছে, সাবধান অই যা গই হই দির। এই, বাকজ্জর দা, অঁল দেহাই হতা হবি, তোর অঁল ইবারে আঁর বাঁশি বুতর এঙ্গুল গলা দিয়েরে, অঁল ছিঁড়ি আঁই কুত্তারে হাবাই ফেলাইয়ুম, হতা কি আর? এই, আঁই বুইজ্জস না? কি বুঝিতাম? আজাইত্তারে হইদে তোরে মারি ফেলিবল্লাই। হন আজাইত্তা? এই। আজাইত্তার নান গরুরে আঁই চাইলে এঙ্গুল টুলকা দি মারি ফেলাইত ফারির। তোলা, আর তোর মতো ফেটি, তোর মতো ফেটি গুন্ডরে জুতা দি বাইজ্জেতে, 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 বাইজ্জেতে গালর ইয়া সব ফালাই দিবি। এই চা, এদিন আঁর তুগ্গা 14 জিল তোত্তুন আরো বউত ডঁর। আজাইত্তা আছে দেখ, আজাইত্তাত্তুন আরো বউত ডঁর অইবো। ইতে চুরি গইত্তে গিয়ে দে কি হইতারে না? এনাজি খেলা। আম্মা যহন দেইক্যে আম্মার শাড়ি আগাগুড়া খুলি, ইতারে মাদার গাছত বাঁধি, আম্মার বেলুজ গাত্তুন খুলি ফেরেত গরি ছিঁড়ি, ইতার গালত এন ভাবে বাঁধি, এবেলা পেটিকুট খুলিয়েরে লইট্টা ফাগাই এন মারা মাইল্লাম দে আঁরা মা ফোয়া দুনো জনে। তুই কল্পনা গরি ন ফারিবি। তুই ফল ফালার। হ্যাঁ। তুই কি আঁরে আজাইত্তে ফাইস ফালার? আঁই বাহাইজ্জে। তো? আঁই বাহাইজ্জে যিন্দি যাই, দুই ফাশত্তু মানুষ সরি যা গো। ও, সরি যা দেখ। কিয়ল্লা, তোর গাত্তু গন্ধ উডে নাকি? না, গন্ধ উডে না তো, ডরে, ডরে, ডরে। এই যে, আঁরে হনে ডরা বুলি হয়। তোরে মাইনষে ডরায় তোরে। কিন্তু আঁরা মা ফোয়া ন ডরাই। বিশেষ গরি আম্মা। আম্মা মুটো ন ডরায়। আম্মা তোর এইল্লা গরুরে রানত চিবাত ফালাইয়েরে তিন দিন বিয়োশ রাহে। হেই, তুই এহন মা ফোয়া দুনুয়ারে দিম ফালার একাইয়েরে। আয় না, সাহস থাইলে আয়। সাহস থাইলে আয়। এই! তুই আম্মারে পুরা সুমুইলে, তুই আল্লার ফোয়া ধর্ষণ গইজ্জস বুলি হইয়ুম আঁই আম্মারে। এ মাইফা ন মাইজ্জুম আঁই। আর মাইফার গাত আতও ন তুইল্লুম, তোরে মাইজ্জুম দে আঁই। আরে। তোরে। এই। এই। হ্যাঁ, গলা চিবি মারি এনে তক্তা বানাই ফেলাইয়ুম। আঁই জুতা দি ন মারি দে, তোরে জুতা দি মাইল্লে জুতা ধুয়া। ও চাচি, চুপ। তুই আজি মাইয়াফোয়া অইয়েরে বাঁচি গিয়ে দে। আর ইদেরে, আঁই রানা অইয়ে দে বাবিয়ারে দিয়েরে শেষ গরি দিয়ুম। রাখ। আর বাহিনী আরো আজাইতে তোর পক্ষ লই তো। রানা অইয়ে দে বাবিয়ারে আনি শেষ গরি দিয়ুম। আইস, তুই বাঁচি গিয়েস গো আজিয়ে। তুই বাঁচি তারে না চাইস। এই, অমাইনষর ফোয়া। এত বড় গাধা কা? তোরে আঁই তুয়াইতে তুয়াইতে আঁই হলগি। এরে তুই এই কুত্তা অইবাল্লা সহ্য গর দে। আঁই বাঁচি বাঁচাইতে আমার আইতে কিছু দিয়ে আইতুম কিছু সহ্য বাঁচাইতে আজিয়ে তুই নুয়াইতে বলে আঁরে দিয়ে দিত। অমাইনষর ফোয়া, তোরে হইদি সবসময় ঘরত থাইস, নইলে আঁর ফুন্দে ফুন্দে থাইস। আঁর আসল ইবা ধরি তুই সবসময় আঁর লই থাইক্কো। হ্যাঁ। আয়। মাইনষে হন্তা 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 তার মারে। মারিলে আজি ইতারে ফাইলে। ইতারে, ইতারে। আম্মা, আম্মা। অমাইনষর ফোয়া, তুই আবার আসল ইবার গেলি দি। আরে আম্মা, তোঁয়ার ইবার হতা আরি হই দে। ইবা হন? আরে, ইবার হতা আরি হই দে আঁই। ইবার হতা হইস দে? আরে, ন বুঝতে লাগতো না। আসল ইয়ানর লাইনে না ফলো যার কি দে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসল ইয়ান এল্লা ফলো যার দে না। মার আসল ছাড়িয়েনে আরেক মাইয়াফোয়ার আসলর ভিতরে ঢুকি যার। আরে, আম্মা বুঝিবার চেষ্টা গরো, ফোয়া অক্কল যেঁত্তে বিয়া গরে, তহন মার আসল ছাড়ি দিয়েরে বউর আসলর তলা আই যাগই। অসম্ভব! তোরে তো আঁই আরেকজনর আসল ধরস দে এইল্লা বিয়া গরাইতাম ন। হ্যাঁ? তুই মারে ভুলি যাইয়েনে তুই আরেক মাইয়াফোয়ারে ইয়া গইত্তি? আরে না, এইল্লা ন তো আম্মা। ও বাহাইজ্জাল্লা যিবাল্লা হইজ্জে অইয়ে। ও। ইবা, ইবা। আচ্ছা, আচ্ছা। দেইক্কো না, হইল্লা সুন্দর। ঠেং টুং দেইক্কো না? ঠেং টুং দেইক্কো না, হইতরর বাচ্চার নান। ও, বহুত সুন্দর। তুই, আঁই তো ইবার ফ্যামিলির কেউরে ন চিনি ফুত। সোনা মিয়া। হ্যাঁ? লুচ্চা সোনা মিয়া উগ্গা আছিল দে। হ্যাঁ? কি হইয়ে দে? আঁর বাফরে লুচ্চা ডাইক্কা লাইগ্গো দে। ভাঙ্গি চুরি ন হইলে চিনতো ন তো আম্মা। অসম্ভব। ও, আচ্ছা, আচ্ছা। অসম্ভব। এই সোনা মিয়ার মাইয়ার লগে আঁই তো তোর বিয়া দিতাম না। প্রয়োজনে, প্রয়োজনে তোরে আঁই হাডি কুচি কুচি গরি নালত ফালাই দিম। আম্মা, তুঁই এক্কান জিনিস ইবাত্তু ফুছার লও। ইবা সোনা মিয়ার নান লুচ্চা ন? ও, আঁই সোনা মিয়ার লান লুচ্চা। হ্যাঁ? তুঁই কি তোঁয়ারা মা ফোয়া মিলি গিয়া আঁর বাফরে অপমান গইত্তা লাইগ্গো না? সমস্যা, সমস্যা তো এন্ডে। লুচ্চা। সোনা মিয়া, তুই বিয়া গরিবি ইতারে? ইতারে বিয়া গরি সোনা মিয়া যাইবো গই দে আঁর ঘরত। না, অসম্ভব। না, সোনা মিয়া আঁর ঘরত যাইলেও, হ্যাঁ, আঁই তোঁয়ার আম্মা খেতা জাফাই দি রাইক্কুম। উদ্দি খেপাত্ত জাফাই দি রাইক্কুম, যাহাতে সোনা মিয়ার চুগত তুঁই ন ফরো। ইয়া, কি হইদ্দে হুনো না? ওই তুঁই হইলা দে, আঁর বাফ কি এক্কান হইলা দে? ইজারা। নয়, হরে, লুচ্চা। হনো তো আম্মার লগে লুচ্চামি গইজ্জে না? আচ্ছা আম্মা, তোঁয়ার লগে হনো, মানে তোঁয়ার মিক্কা হনো সোনা মিয়া হনো হারাপ নজর টজর দিতো না? না, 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 হনো হারাপ নজর টজর ন দে। ওই পাড়া প্রতিবেশী হইতো তো, সোনা মিয়ার চরিত্র হারাপ। এতল্লা তো সোনা বেশি, বেশি। সিরিয়াস, মানে ইজারা গল্লা বল্লা ফেম গজ্জিল দে। হ্যাঁ। ইজারা ইবা তুয়ালে বাইচ্চা গিল কে, বুঝছো নি? ও, ওয়া। তুঁই বেশি, বেশি হতা ন। আরে না, তোঁয়ার, ওয়া, তোঁয়ার বাফ ইবে। তোঁয়ার বাফর চরিত্র হইতারে। তোঁয়ার বাফ সোনা মিয়া লুচ্চা দে ইয়ান তো হইতারে। আসল্লান, আসল্লান হই দিও না, আসল্লান তোঁয়ার লগে যে আঁর প্রেম আছিল। ও, আচ্ছা। হ্যাঁ? বাবা, বাবা। এই, মিছা হতা, মিছা হতা। অফুত, অফুত। আঁই আসলে তোঁয়ার ডইল্লা উগ্গা রেডিমেড ফোয়া তুয়াইছি। রেডিমেড? না। আঁই কি আজিয়া অইয়ি নাকি? না, না, না। মানে, এইরকম রেডিমেড ফোয়া, রেডিমেড মা। মানে, আঁর মাইয়াল্লাই বুলি তুঁই নি আর আব্বা! কি হইতা লাগবো চিন্তা ভাবনা গরি চাইও না। আঁই হইলাম তো ফুত। হ্যাঁ? সোনা মিয়ার চরিত্র। আমি আর দুঃখ হতা কি হইয়ুম? হারে বুঝাইয়ুম? এতদিন কেউরে বুঝাইত ন ফারি। ইয়া তুই ওরে আইয়ুতে, ইবারে মনে কর তোর মা মতন মনে গরি, এর আঁই কিছু বুঝাইত ন ফারি। তোর মা মরি যাওয়ার ফরত্তুন অইতে আঁই আর বিয়া শাদি গইজ্জি না, আঁই তোর মুখর মিক্কা চাইয়েরে। তোমার ফিডত দাঁড়া, এনে কে ঘুরাই দাও, এক্কানা গরি। ইয়া, কি চাইতা লাইগ্গো দে? আরে, আমার গাত হনো তোমার বাফর গন্ধ উডে না চাইতে। আঁই নিশ্চিত আমা, ইতে এ হালার ফুয়া, ওরে বো তো গাইলও দিত ন ফারিম। বাহ, বিয়া যখন এত বছর ন গরো, আর বাকি জীবন আর হদিন আছে, এগিন আর ন গইজ্জো, এনে তোমার তাহো। গরত গই। হ্যাঁ? গরত গই, আমাত্তুন আঁই বুঝিতে দে বেডা ফরানে খুঁজের, বুঝছো না? আমার কেন করতাম? তাইলে তুইও রাজি, আঁইও রাজি। হ্যাঁ। হনো চিন্তা ন গরিস। তোরা দুনোজনর বিয়ান আঁই জাকজমক গরিয়েরে দিয়ুম। তারপরে তোর ওরিল্লা আঁই হার বিয়া হার দিতে লাগবে দে? বিয়া বলে হ্যাপি তোমার আর। হ্যাঁ? এই। হ্যাঁ? এই, তুই এত না হতা হতা। নাই তোমার, ইতে জোর গরি আঁর অইতে চাদ্দে। ভুলি গিয়ে না আর হতা। ভুলি যাইবার হতা। বহুত আগে দেখুন তো। অমুক, ইগনি নিশ্চিত, ইতার তো আন্ডাকোষ উগ্গা নাই। যারার তো আন্ডাকোষ ন থাইবো, ইতার অইলদে নাট্য ফোয়ার নান, এক হানত মাঝে হানত দুল দিবো। ইতার হানত তো। ওরা, তোর এইসব ইউনিট এডে বেল নেই। দেহর না দেহাত পরিবর্তন আই গিয়ে দে। ওই, বেশি ইয়া গরিবি, নলা টলা ভাঙিয়েরে ওই অন্ডে ওই তোরা আর্মি ক্যাম্পর মধ্যে তুলি দিম। মুরব্বি, সুন্দরভাবে হইর আঁই। আঁই হ্যাপিরে ভালোবাসি, আঁই খুন খারাপি ন চাই, আঁই শুধু হ্যাপিরে চাই দে। এই, তুই এই সোনা মিয়ার সামনে সোনা মিয়ার মাইয়ারে জোর গরি লইয়ারে যাবি গই দে, আর আঁই এনে চাই থাইক্কুম যে, তোর এত বড় সাহস! এই, আজাইত্তে ছাড়িস দে না। চুপ, আজাইত্তে না। আজাইত্তে? কইলাম তো না, না। তে আজাইত্তারে হন্দি মারলে খুশি অইবা তুমি? মার, পিছদি মার। এই, রাখ। এই আজাইত্তে, তুই ছাড়িস দে না। বাহার, আঁই হইলাম দে না, না, জোর গরি ভালোবাসা ন। জোর গরি ভালোবাসা এহন, মাল বাইর হর। দাম দাম মারিয়েরে যাইগই, হ্যাপিরে লইয়েরে। এই! কি মাল বাইর গরর দে? সোজা যাবি গই, একদম সোজা। নইলে আঁই এহন আর্মির আতত তুলি দিয়ুম। আর্মি মারি, লুজ গরিয়ে তারপরে গলাই দিবো। হালার ফুয়া মাল হো হো, বহুত দিন দক দি দি হাইয়স। এই জমানা নাই এহন। প্লাস্টিকর পিস্তল উগ্গা লই, ইন আঁই তোরে ন চিনি দে। যা, যা, যা গই। এই বাহা চল। এ যা। আর তুই যাইতাম গই আঁই। আর তোরে মারতাম মন আছিল না, মারি দে। না, ইতারা যাইতাম গই মানে, যা না, যা না, যা না, যা। আঁই চাইলিয়ুম ইদিরিচ্ছা তোরে। আলে। তোরে চাইলিয়ুম। তাই, তাই। আর আরে বোঝামাই বাসর ঘরত তোর কুলি তাই কম দিয়া এ পলক চাই যাই। হালার ফুয়া। আবাই রে। ই হার সামনে, আঁই আর সামনে। না, বাদে আর মাফ গরি দে, বাদে রাগ কন্ট্রোল গরি না ফারি দে। আজিয়াত্তুন অইতে তুঁই আঁরে আর ম ম ন ডাইক্কো। আজিয়াত্তুন অইতে তুঁই আঁরে আব্বা ডাইক্কো। না, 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 না। আঁই আঁর বাফরে তো গম গরি বাফ ন ডাকি। কিয়া, কিয়া? আঁই তোঁয়ার মারে আম্মা ডাকি, তাইলে তুঁই আব্বা কিল্লাই ডাকি? আয়, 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 আয়। এই সূত্র অইলে ডাইবা দে রে। আঁত্তু খুব হষ্ট অইবো কিন্তু ডাইতে। চলো, তোঁয়ারার বিয়ার আয়োজন গরি ফেলাই। ঠিক আছে না? চলো, তাইলে।